ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាខ្មែររបស់យើងថ្ងៃនេះយើងរៀនមេរៀនទី4ដែលចំណងជើងរបស់យើងគឺសងខ្ជបណាដែលប្រែថាអតចរិតសងខ្ជបហើយក្នុងនេះយើងនឹងរៀនមូនប៉បអ៊ីលវេយ្យាករណ៍ទី1នៃមេរៀនទី4របស់យើងអូខេតោះឥឡូវយើងមើលទាំងអស់គ្នាវេយ្យាករណ៍ទី1របស់យើងថ្ងៃនេះគឺរៀនតម្រង a do o do ដែលយើងប្រែថាទោះបីជាយ៉ាងណាក៏ដោយតើអ្នកនរគ្នាโอเคតើឥឡូវយើងទៅមើលអត្ថន័យបកប្រែរបៀបប្រើហើយចាំយើងមកមើលមេរៀនរបស់យើងវិញអូខេតើឥឡូវយើងមើលបងប្អូនណែធុងសាយ៉ងយងសាអាទូអដូដែលយើងប្រែទោះបីជាក៏ដោយមែនទេទោះបីជាយ៉ាងណាក៏ដោយទោះបីជាក៏ដោយទម្រង់អាទូអដូនេះគឺយើងប្រើដើម្បីនិយាយបង្ហាញនៅការធ្វើរឿងអ្វីមួយទោះជាយើងប្រឹងធ្វើក៏ដោយក៏នៅតែធ្វើមិនកើតឬក៏មិនទទួលបានផលដល់នេះមានថាទោះដែលយើងធ្វើទៅក៏បានផលដែរដូចជាទោះញ៉ាំថ្នាំក៏មិនជាអាហ្នឹងមានថាទោះយើងប្រឹងធ្វើទៅក៏ទទួលបានផលដែរមែនទេអញ្ចឹងគេប្រើទម្រង់ ado odo នេះផងដែរទី2ទី2គឺនិយាយពីសកម្មភាពដែលត្រូវតែធ្វើនៅសកម្មភាពអ្វីមួយថាទោះមានរឿងអីក៏ដោយនៅប្រយោគខាងមុខហ្នឹងក៏គ្មានរឿងអីតាក់តងឬមានអតិពលទៅលើប្រយោគទី2ដែរដល់នេះមានថามีរឿងតែធ្វើមានតែវាមិនមានថាខាងមុខទោះយើងទោះមានអីក៏ដោយក៏យើងត្រូវតែធ្វើនៅសកម្មភាពទី2ដែរដូចជាទោះជាឈឺក៏ដោយក៏ខ្ញុំត្រូវតែទៅជួបមិត្តភ័ក្តិទោះជាឈឺក៏ដោយក៏ខ្ញុំត្រូវទៅដើរលេងអញ្ចឹងអាហ្នឹងមានសកម្មភាពមួយដែលយើងត្រូវតែធ្វើនៅសកម្មភាពទី2ទោះអាខាងមុខហ្នឹងមានអីកើតឡើងក៏ដោយក៏វាអត់មានអតិពលតាក់តងឬក៏ធ្វើឲ្យយើងបដូរគំនិតដែរអញ្ចឹងគេប្រើទម្រង់ audio ហ្នឹងតោះអញ្ចឹងទម្រង់ audio មានប្រើពីររបៀបទី1ទោះយើងធ្វើក៏អត់បានផលទី2ទោះខាងមុខមានរឿងអីក៏យើងត្រូវតែធ្វើនៅសកម្មភាពខាងក្រោយតោះណាតើឥឡូវយើងមើលឧទាហរណ៍របស់យើងមួយសិនឡៃនេះមួយនេះគេថាអាមូរីណេអ៊ីលណាល់ស៊ីកាណាប៉ាដូជេជូដេកាល់កូអេអូមែនទេគេថាទោះបីជាថ្ងៃស្អែកហ្នឹងអាកាសធាតុវាអាក្រក់ក៏ដោយណាក៏គាត់នៅតែនឹងទៅលេងនៅកោះជេស៊ូដូដែរអញ្ចឹងមានថាខាងមុខនេះទោះមានរឿងអីក៏ដោយសកម្មភាពខាងក្រោយហ្នឹងគាត់នៅតែធ្វើអាហ្នឹងគេបើទម្រង់ ado o odo ហ្នឹងហើយតើណាទី2គេថា yagul mokodo khamgi ga natchi anne អ្ហ៎ណាទោះបីជាគាត់ញ៉ាំថ្នាំក៏ដោយក៏អត់ជាផ្លាស់ស្អាយដែរតើណាអញ្ចឹងមានថាម៉េចមានថាទោះខំប្រឹងធ្វើអាសកម្មភាពទី1ហ្នឹងក៏ដោយក៏ខាងក្រោយអត់បានលទ្ធផលអីដែរអញ្ចឹងហ្នឹងគឺជារបៀបប្រើប្រាស់ទម្រង់ a o do តោះនេះអ្នកនយល់នៅអត្ថន័យហ្នឹងអូខេហើយរបៀបប្រើប្រាស់របៀបម៉ៃទម្រង់គឺរាល់គេអាស័ព្ទឬគុណនាមដែលបញ្ចប់ដោយស្រៈ a និងស្រៈ o គឺយើងប្រើជាមួយនឹង a do មែនទេដូចជាពាក្យថាកាដានេះទៅជាអីខាដូហើយបើសិនជាគេអាស័ព្ទឬក៏គុណនាមដែលបញ្ចប់ដោយស្រៈក្រៅពីស្អាស្អោដូចជាស្រៈ o u ឺ e អញ្ចឹងគឺយើងប្រើជាមួយនឹង auto យកគី auto ដូចពាក្យ mokta ប្រយ័ត្នដោយស្រៈ o អញ្ចឹង mokkodo opta opsodo មែនទេហើយបើសិនជាប្រយ័ត្នដោយស្រៈ a គឺយើងប្រើ ado ទៅជា chato មែនទេហើយបើសិនជាគេអាស័ព្ទគុណនាមដែលបញ្ចប់ទៅដោយ hada នេះគឺយើងប្រើទៅជា hado មែនទេអញ្ចឹងអាទម្រង់បែបប្រយោគនោះយើងរៀនតាំងពីមេរៀនដំបូងមកអញ្ចឹងទៅជា hado អញ្ចឹងពីគុណ hada ពីគុណ hado ខុងប៊ូ hada ខុងប៊ូ hado តោះនេះដល់គ្នាអញ្ចឹងវាមិនដំរងខ្ញុំគិតថាបងប្អូនប្រកបជាយល់ហើយមួយទៀតករណីយើងប្រើចំពោះនាមយ៉ាងណាប្រើចំពោះនាមគឺខុសពីប្រើជាមួយកិរិយាសព្ទឬក៏គុណនាមបើសិនជានាមនោះបញ្ចប់ទៅដោយស្រៈយើងប្រើជាមួយនឹង yado ដូចជាអើយសាយ៉ូដូមែនទោះជាពេតក៏ដោយកាស៊ូយ៉ូដូមែនទោះជាតារាចម្រៀងក៏ដោយមែនទេបើសិនជាករណីដែលនាមនោះបញ្ចប់ដោយភុញ្ជនៈផាឈីមីអ៊ីសយ៉ូយ៉ូគីផាឈីមីអ៊ីសយ៉ូក្រមានយើងប្រើនឹងអ៊ីយ៉ូដូតោះនេះដូចជា we cook in ជានាមមែនទេប្រើពលជនបរទេសហ៎ we cook in យ៉ូដូទោះបីជាជនបរទេសមែនទេហាក់សែងយ៉ូដូតើអ្នកនរគ្នាអញ្ចឹងក្នុងការប្រើទម្រង់ audio នេះយើងបែងចែកជា2ការប្រើជាមួយនឹងកិរិយាសព្ទគុណនាមនិងការប្រើជាមួយនឹងនាមអញ្ចឹងយើងចំណាំកន្លែងនឹង2នឹងឲ្យបាន
นู่บางคนอาจปราปราในตุ่มรงอาตู้ออโดนอีบานในตอนนี้เหล่านี้ให้เหลือไปปราบมินปีเลียบตัวจียังเฟอร์ก่อมบานพอลตัวเจียบโยกขังบกนั่งมีหนึ่งไอ้ก็ยังเถิดเถิดเฟอร์โยกตีตีปีตอนนี้เหล่านี้โอเคยังนี่คือเจียกาปราตุ่มรงอาออโดต่อแล้วยังบอกปลายลมประโยคในการกล่าวประจับหายยังเฟอร์ลมพัดในสเพอร์ซาเบตตรงในโปรแกรมนี้แต่มันยังตีมวยตีปียังมันบอกปลายหรือหายแล้วยังบอกปลายตีใบถ้าอมุริชัวโดอาชิมุนดงลเฮียเถอะนะตัวใบจีตรอเจียอย่างน่าก็ได้อาชิมุนดงลเฮียเถอะเตาตาเฟอร์กาฮัตปรานเปปรักนะเปปรักเตาตาเฟอร์กาฮัตฮัตปรานยังไงตัวตัวเจียก็ได้จีทอมร้ายยังตัวเจียยังฮัตปรานได้ไหมเนี่ยปัญญาก่อนนี้คือตัวเจียตัวเจียก็คว้าฮัตปรานไหนยังไปตุ้มลูกอาโอโดนังจะมาเพอโอเคต่อเลยยังเฟอร์ติบุนจมูกนี้แล้วถ้าชาเมลมานิชาโดพี่คุณเหรอมันนะชาเมลมานิชาโดพี่คุณเหรอแล้วถ้าตัวเบย์จีเกนจานก็ได้ก็เนื้อแต่พี่คุณเหรอเนื้อแต่ออกกำลังมันเอาบริษัทจีทอมมันได้ยังเกนจานยังมินกำลังอะไรแบบนี้มันแต่ตัวเบย์จีเกนจานก็ได้ก็ออกกำลังได้ยังอ่ะตัวเบย์จียังเทอร์สกัมพิวไว้มวยให้อัดมันพอลก็ยังเพอร์ตุ้มร้องเอาโตถึงได้แบบนี้ชาเมลมานิชาโดพี่คุณเหรอตัวเบย์จีเกนจานก็ได้ก็อักกำลังโอเคตอนที่แปมจุงโยฮัน회의가있어서아파도출근해야돼요เมื่อนะเมื่อนะดาวิซาดาวิซาแต่เป็นการประชุมซ้อมสำคัญจุงโยฮัน회의เมื่อนะ회의นั้นประชุมเราไปจุงโยฮันสำคัญย้ำดาวิซาเป็นการประชุมสำคัญอาพาโดเมื่อนะอาพาโดตัวใบเชียชื่อก็ได้ตั้งแต่หลายนี้มาจากบางเชิงเผออาพาดาวิซาไอ้หลายผืออาพูดาอาพูนี่พูนี่สระอือนี่คืออือผูกคุชิดเหมือนเนี้ยยังสระอือตะบานลบเจ้าลบเจ้าในขางบุกนี่มีสระอ่านยังยังเผื่อมุ้ยอาแต่เชียอาพาโตตอนนี้ตอนนี้ยันบางพงศ์ท่านก็สู้ต่างหลายนั่งสระอือเต็มไม่ก็เผื่ออาเหมือนเนี้ยเดี๋ยวไซหลายนั่งสระอือนี่ตะบานลบเจ้าอะไรตอนนี้วิตะบานลบเจ้าให้ยังให้กิมมือในขางคราวี่มีสระอ่านยังเผื่อสระอ่านยังแต่เชียอาพาโตตอนนี้จะงาพอดชูขึ้นเฮียเหรอเนี่ยตัวใบชูก็ได้ชูขึ้นเฮียเถียวเติร์ดแต่โจทเฟอร์เฟอร์กาจำมาบุษณ์ยังชื่อยังอาจจะเติร์ดบ้านเหมือนเนี่ยปัญต้าโดยสารมีการประชุมสำคัญตัวใบชูก็ได้เติร์ดแต่เติร์ดเฟอร์กาจำยังเป็นรูปอาร์โดนังโอเคต่อมามวยจังกล่าวที่ประมวยก็ถ้าชิบกาชีน้องมูพิซาโซวอลคือบลโมอาโดชิบลซาลซูออฟสไตล์เหมือนเนี่ยแล้วชิบกาบนี้ดำไหลพเตะน้องมูพิซาโซนะดาวิซาดำไหลพเตะทั้งทลายคลังเป็ดวอลคือบลโมอาโดตัวใบเจียสันซอมลอยประคายกระดอยชิบลซาลซูออฟสไตล์มันอายติงพเตะบ้านเหมือนเนี่ยยังไหลโมอาโดนี่โดยคะแนนโมอือตาสันซอมอ๋อยังสระอือไม่เนี่ยโมอือดายังอือตะบันลบเจ้าตัวเชี่ยโดยสระโอยังยังบุกมุ้ยอายังโมอาโตไม่เนี่ยโมอาโตชิบุซาซูอับเซอร์ตุบใบจียังซ้อมลุยกระไดซ้อมเปียกคายกระไดก็มันอาจติงพัทยาบ้านบ้านได้ตอนนั้นตอนนี้โอเคยังนี่คือจีกาปลาในตำรงอาโตได้ยังมันสักสารุณายยังมาพ้นเถิดจำท่ากันไล่ได้ยังปลาชิมูเกียซัมนังคุณนังเนียมเซ่ชิมูนังเนียมเซ่ให้การอะไรปลาไว้มีแต่ปีเด้คือตัวใบจีมินเรื่องไอ้ก็ยังในแต่เฟื่อมูเทียตตัวจียังเฟื่อหายก็อัดมาลัดพอเลยยังคือยังปลาปีนั้นโอเคต่อเลยยังเจ้าเติร์ดเฟื่อหัดชิมูเกียนังน้องสเปอร์ซาเบต์เอาเนี่ยโอเคต่อเลยยังบอกปลาในอุติฮอนังเฟื่อหัดนังน้องสเปอร์ซาเบต์ชิมูเกียทีมวยก็ได้ท่าชนุนนึกแก่ชาโดยอสเซียกุ๊กอีลอนายโยเหมือนนะก็ท่าขยมนั่งตุบใบเชียเกณฑ์ยุบเฉลยก็ได้แต่ว่านึกแก่ชาดานี่ยังไปถักเกณฑ์ยุบเฉลยนั่นเองนั่นชนุนนึกแก่ชาโดยอสเซียกุ๊กอีลอนายโยนะขยมตุบใบเชียเกณฑ์ยุบเฉลยก็ได้ยอสเซียนึกในมองผมมวยเปิดนั่งกุ๊กอีลอนายโยตรายแต่เงือกมาตรายแต่กราวก็นะบนเส้นยืนยันยืนตัวเต้ยยังยืนท่าขยมตุกเกณฑ์ยุบเฉยก็ได้มาผมมุ้ยดังตะกร้าบอกเนี่ยมาผมมุ้ยดังตะกร้าเนี่ยกุ๊กไหลนี่บริษัทยังแปลได้ยังไปประกอบนะตรตาน้องเปย์ไหลนี่มันดังตะกร้าไปนั่งยืนยืนยืนธรรมดาไปเยอะนะต่อที่ปี
시간이없어도아침을먹어야돼요네네자두번째어미연배일거라아침을먹어야돼요두번째어미연배일거라ត្រូវតែញ៉ាំអាហារពេលពេលព្រឹកអញ្ចឹងជាធម្មតាបើសិនយើងអត់មានពេលលងមកផឹកអីទេប៉ុន្តែនេះគេចង់និយាយថាទោះបីជាអត់មានពេលដែរត្រូវតែញ៉ាំអញ្ចឹងគេប្រើទម្រង់ ao do ទី3គេថា우리부님은차식들을위해서아무리힘들어도참으세요ណែណែថា우리부님ឪពុកម្ដាយរបស់ពួកយើងជាធម្មតាអ៊ូរីភូមិនេះពុកម្ដាយខ្ញុំហ្នឹងឯងប៉ុន្តែដោយសារភាសាកូរ៉េគេនិយាយអ៊ូរីអ៊ុយស៊ីយ៉ែចុលមានថាវប្បធម៌ជាពាក្យអ៊ូរីណាយ៉ាងឆាស៊ីទ្រវីហេឆាស៊ីទ្រវីហេសោះដើម្បីកូនកូនឲ្យពុកម្ដាយរបស់ខ្ញុំហ្នឹងទោះបីជាលំបាកក៏ដោយឆាមឺសេគឺគាត់ទ្រាំមែនទេគាត់ទ្រាំហ្នឹងពុកម្ដាយខ្ញុំទោះបីពុកម្ដាយខ្ញុំដើម្បីកូនកូនទោះជាលំបាកក៏ដោយក៏គាត់ស៊ូទ្រាំណាគាត់ស៊ូទ្រាំអញ្ចឹងឆាំដានេះគឺទ្រាំអត់ទ្រាំស៊ូទ្រាំបើសិនជាខ្មែរយើងថាអត់មកសង្កត់ចិត្តណានេះខំមកសង្កត់ចិត្តណាឆាមឺសេអត់ទ្រាំស៊ូហ្នឹងគេឆាំតាតើអ្នកទាំងគ្នាអូខេដូចយើងមកកែយើងត្រូវមាត់ក្រែមកមុំយើងឆាំហើយណាយើងទ្រាំតែโอเคតោះឥឡូវយើងមកធ្វើលំហាត់ជាមួយគ្នាគេថាអល់ម៉ាជិនកោសលកូឡាពូគីវ៉ាកាឈីមុនចាងលវ៉ាន់សុងអាសេអូសូមឲ្យបំពេញប្រយោគដូចនឹងពូគីដល់យកពាក្យនេះមកបំពេញតោះអញ្ចឹងគេធ្វើឲ្យយើងមើលមួយរហ័សយើងមើលឧទាហរណ៍របស់គេគេថាអាមូរីឈួដោអាឈីមុនដងលហេអតេអូទោះបីជាតិចក៏ដោយក៏ត្រូវតែហាត់ប្រាណអញ្ចឹងឈុបតានេះដោយសារវាមានភីព្រលគូជីកនៅខាងក្រោមអញ្ចឹងទៅជាឈួយោមែនទេនឹងឈួអញ្ចឹងឈួអត់ទៅអាឈ្មោះលំនងហើយអញ្ចឹងនៅសារពាក្យ4ម៉ូដាសន្សំឆានាគេងអភុដាឈឺមកតាញ៉ាំតោះអញ្ចឹងជាមើលទី1គេថាឆាមើលម៉ានីភីគុណហេយោមែនទេឆាមើលម៉ានីភីគុណហេអញ្ចឹងអីគេឆាមើលម៉ានីឆាទៅគេញ៉ាំយ៉ាងឆាមើលម៉ានីឆាដូមែនទោះបីជាគេងច្រើនក៏ដោយក៏នៅតែអីភីគូនេះនៅតែអស់កំឡើងទី2គេថាជុងយូហានហ្វេកៃសសអាផាតាឈឺយ៉ាងអាផាដូនេះដោយសារតែមានការប្រជុំសំខាន់ទោះជាឈឺក៏ដោយត្រូវតែចូលធ្វើការមែនទេអញ្ចឹងអាផាដូអញ្ចឹងអាទម្រង់អាផាតានេះហេតុអីបានប្រើជាអាផាដូញោមបានពន្យល់រួចមកហើយមែនទេបន្តមកទៀតលេខ3តាយ៉ាគឺមកតាមែនទេពីព្រោះម៉ូតានេះគឺសំទេអញ្ចឹងយ៉ាគឺមកកតោយ៉ាគឺមកកតោកំគីកាណាត់ជីអានណែអមទោះបីជាយើងញ៉ាំឆ្នាំក៏ដោយក៏មិនជាប្រសាយដែរនេះមែនទេអូខេអញ្ចឹងមែនថាទោះសកម្មភាពខាងមុខទោះយើងធ្វើក៏អត់បានផលនៅខាងក្រោយអញ្ចឹងប្រើមកហៅតោហ្នឹងទី4គេថាឈីបកាប់ស៊ីណមូភីសាសោវលគឺលមវ៉ាតោមែនទេណាទោះបីជាយើងសន្សំប្រាក់ខែក៏ដោយឈីវលសាស៊ូអបសាយោអញ្ចឹងនឹងខ្ញុំក៏បានយល់ខាងមុននេះដែរអូខេមែនដោយសារតែថ្លៃផ្ទះហ្នឹងថ្លៃពេកទោះបីយើងសន្សំប្រាក់ខែក៏មិនអាចទិញផ្ទះបានដែរតើអ្នកទាំងអស់គ្នាអូខេអញ្ចឹងលំហាត់ទី1គឺមានប៉ុណ្ណឹងឥឡូវយើងមកធ្វើលំហាត់ទី2ជាមួយគ្នាតាមពុគីវ៉ាកាឈីទេវ៉ារិលវ៉ាន់សុងអាសេអូសូមបំពេញការសន្ទនាដោយមើលបំពេញការសន្ទនាឲ្យដូចនឹងឧទាហរណ៍គេដាក់ថាអ៊ីឆេគីជុំភីសាន់ដែរគុកសាយ៉ាហលកាយអគេថាសភៅនេះវាថ្លៃបន្តិចហើយគុកសាយ៉ាហលកាយត្រូវតែទិញមែនត្រូវតែទិញឬគុកសាយ៉ាហលកាយត្រូវតែទិញឬណាត្រូវតែទិញឬតោះសភៅយើងថ្លៃត្រូវតែទិញមែនទេអើណាក៏និយាយថាខ្ញុំខ្វះរ៉ាសោខ្ញុំខ្វះរ៉ាសោអាមូរីភីសាដូសាសយ៉ាហលកោយមែនទេសាសយ៉ាហលកោយខ្ញុំខ្វះរ៉ាសោខ្ញុំខ្វះសោនេះពាក្យខ្ញុំខ្វះសោនេះមែនថាសភៅដែលត្រូវរៀននៅក្នុងសាលាដូចជាសភៅដែលយើងរៀននឹងអញ្ចឹងសភៅហាន់គុកហាន់គុកមូនវ៉ាមែនទេអញ្ចឹងអាសភៅដែលយើងត្រូវរៀនក្នុងវគ្គសិក្សានៅសាលាហ្នឹងគេហៅ
เขียวขวาซอตอนนี้ยังสืบเพื่อยังตรีนักน้องสาสาระดอกเป็ดตุ่มรงราซอนี่คือจิตตุ่มรงอาอซอได้ดาวยังปลายจมูกหนังเนียมยังปลายราซอหรือก็อีราซอตอนนี้ตอนนี้ยังไปไหมดาวซาแต่จิตสืบเพื่อได้ตรีนักสาระนั้นอามูรีพิซาโดตุ่มเบจิตสไลก์ได้ซาโซยาฮาโกยาคือตรีไต้นั้นตรีใหญ่ตรีไต้นั้นตรีใหญ่ยังไม่ทันตู้วิทไลยานาก็ได้เดี๋ยวซาสเพิร์ดนี่ยังเทอร์อินสลาตื้อเตอร์แท้แต่เนี่ยอ๋อมุติเนี่ยพี่ยันยังเคยพี่อามูรีในหลายนี่เหมือนเนี่ยตุ่มรุ่งอามูรีนี่คือจะเปียได้เกสมีบดักบัญเชในบันไทม์ถ้าตู้มีหนึ่งไอ้ก็ได้ก็ในถ้าเทอร์ยังก็เพื่ออามูรีนั่นตอนนี้อามูรีโมโกโดอามูรีอาพาโดอามูรีพิคุเนโดอามูรีฮิมโตราโดยังก็เพื่ออามูรีนั่งบัญเชในบันไทม์ในปีมุกจะได้ตอนนี้นั่นแปลว่าตุบใบเชียปั้นอาหมกตุ่มรุ่งเอาโดนั่งอยู่แปดตุบใบเชียเสียใจดอกไปอามูรินั่งเกิดดามอดดอกใบสังกัดในบอนบอนไทม์เมื่อก่อนนั้นสังกัดในบอนไทม์ปัตย์เบอร์ซึ่งจะอัดตุ่มรุ่งเอาโดยังแปลว่าตุบใบเชียตอนนี้แต่ดอกไปมีตุ่มรุ่งเอาโดนั่งให้อยู่แปดตุบใบเชียให้ดาอามูรินั่งปีมกเทียนสังกัดในบอนไทม์การตายการแต่ฉบับตัวนี้ยังไหลนั่งอยู่ก่อนนั้นมาสังกัดในบอนไทม์เลยเยอะนั่นแต่แปลว่าตุบใบเชียกระไรตัวนี้ตอนนี้โอเคต่อแล้วยังเฟอร์มัดจมูกเนี่ยที่มวยก็ถ้ามุมโดอันชนเดคือเชลล์สีแยกุกกายาเถอะก็ถ้ามุมโดอันชนเดถ้าไม่เบื่อเยอะใหญ่จุดจำน่าถ้าเชื่อนะมุมยันช่วยออสซูคลุนออสซูคลุนเนี่ยก็จังไห้คือเชลล์สีแยกุกกายาเถอะจังไห้ตาเตอร์ตาเตอร์กามิธิฮะปีปีเปียนูเมนเตเมนเนจะงอสุกล้วนเนี่ยจะให้เธอเติร์กรรมที่การต้องแบนนะแล้วไปน้าก็จะสั่นแน่ชินันจินกูราโซบ้านดาวซาตายจีมัดไอ้เกี้ยชินันจินกูมัดจัดสนัดเนี่ยบ้านดาวซาตายจีมัดจัดสนัดอามูริยาพาโดแม่เนี่ยอามูริยาพาโดยังไหลนี่ตอนเนี่ยตอนนี้อาจผมเป็นอย่างไว้เดี๋ยวในจังใหญ่บ้านนะตุ๊กบจิโรอามูริปาพาโดกุกกายาเทโอยังกับบ้านน้องเผยยังก็ได้ท่าอามูรีอาพาโดนั่นเองมุติเอ็ดได้สร้างหลายนี้ก็ได้มูมิอันจอยมูมิอันจอยนั่นคืออาพาอย่างไงนั่นเองแล้วออสตรูนั่นคือชื่อยังไงอย่างไรตุ๊กเบย์จีเซียงชื่อก็เติร์ดได้เติร์ดได้ประเทศบริษัทจีออสประโยคมูมโดอันชดตาในปีบุกนี้ยังไงท่าอามูรีปาพาโดกุกกายาเทโอยังกับบ้านเลยตอนนี้ยังลมฮัทสำคัญอะไรอย่างเช่นเพิ่มตุ่มรุ่งเอาโดยังลมหายใจไอ้เพื่อเด็กคนเองกับบ้านด่าทางสเพิร์กก็บ้านประธานเดชานยมปรีนี่น้องสเพิร์กยังยมโยลมหันน้องสเพิร์กด่าปู่บอกโอนเรียนเลยจมูกกันสูงบอกโอนยีสู้น้องกาเพื่อฉลาดในสมดุลบักครูโอเคต่อยังกระนั้นชินันชินกุระโซอามูริยาพาโดกายาเทลต่อบ้านดาวซาเตจิมัดจัสนัตตุจิชื่อก็ได้ก็เติร์ดได้เติร์ดได้ตอนนี้ที่ปีก็ถ้าอุ่นดวงเอลเมลฮาเซลนะตาเนี่ยหัดพรานรอไงหรือตาเนี่ยหัดพรานรอไงหรือเราไปน้าก่อนจะท่านแน่อุ่นดวงเอลเมลแล้วนะถ้าบาทน้อมหัดพรานรอรอไงนะยังไงเกออามูรีอามูรีพิกุเนโดอามูรีปาปาโดอามูรีฮิมดูโรโดตอนนี้ยังอ่านนั่งยังไงตาบานโดยโดยขณียังจะอามูรีพิกุเนโดนะตอนนี้ฮัตปราโรทั้งไงเนี่ยอ๋อไปเนี่ยพิคุณไฮโดอันตรายฮามูรีพิคุณไฮโดนะตัวใบจะออกกำลังอย่างน่ากัดเอาก็ฮัตปราเลยฮามูรีพิคุณไฮโดอุ่นดวงเอลเมลเฮเฮลตัวใบจะฮัตออกกำลังกัดเอาก็ฮัตปราจีริงโรทั้งไงตัดเล็บใบเมสินน์ซาลีอันจีเจียวอันจีซาลีอันจีดานั่นคือมันไล่กันเลยไหมแล้วไปตุ่มรุ่งจีโยจีตุ่มรุ่งใจมันเจ็บมันแทมทามแมนรื้อเตะจังซาลือซาลีอันจีโยน้องออดไล่กันเลยเตะหรือจังพุโรวยฮะฉันไหนนะพุโรวยกูฉันไหนนะจังตัวอามูริโมโกโดแต่เมสินอามูริโมโกโดซาลีอันจีโยพุโรวยนะอ๋อขยำไม่ตัวจีนยำชราจะน่ากระด้างก็ออนไลน์กับเราได้เมนเต้อปัจจัยชะลอแต่ว่าคือยังคลาสเมนเลยยำเฉินมาได้ออนไลน์กับเราเลยโอเคหายจากบันนะก่อนอย่างนี้ถ้าเยี่ยวชอดโดมันนี่หมอกคุณยันซาดิจอยถ้าออเต้ยม
ประสนจะย้ำจานก็ล้างกิโลพองผองได้ซาริจิดาล้างกิโลซาริอันจิดามันล้างกี่กิโลตอนนี้ดอกนี้ตอนนี้สามมุ่งจังกราจิบุญก็ตาฮาซันซีรุชาลอัลเจียวตอนนี้สกอลฮาซันนั้นชบาหรือหรือเตชาลอัลเจียวสกอลชบาเตออต้นสรามีตาจิมนุบายนาตาจิมนุบายนาต่อไปนะก่อนจะทำเชียงกามีการเงาะอามุริฮิมโตรโดมารุนมาถึงนี้แล้วช่วยสอนด้วยท่าหันสลามีอ่ะโอเคด้านหลังที่ก็ถ้าเชียงกามีการเงาะเชียงกามนั่นแปลถ้าตุ่มนุขอตรังกังฮาดานิคลังนั่นเป็นเชียงกามีการอันดามนุษย์ดามีนตุ่มนุขอตรังคลังตอนนี้จำนวนเด็กมีนมนุขอตรายคลังเราไปตมงเอาซอสดาวซาตายดาวซาตายกวาดจิมนุมีนตมนุขอตรายคลังอามูรีฮิมโตรโดตุกใบจิลุงบะก็ได้มาทึนอีเร่การเงี้ยได้เอากัดเฟื่องนั้นมาทึนอีเร่การเงี้ยได้เอากัดเฟื่องนั้นเชสซอเนื้อท่าหันอินสลามีจิมนุได้เฟื่องออกปีกำลังกายจัดตอนนี้เชสซอเนื้อท่าได้เฟื่องออกปีกำลังกายจัดធ្វើអស់ពីសមត្ថភាពណាឆេសននឹងថាដានេះធ្វើអស់ពីសមត្ថភាពតើណែអញ្ចឹងឆេសននឹងថានឹងសារមីអូគឺជាមនុស្សដែលធ្វើអស់ពីលទ្ធភាពយល់ទេបងប្អូនអូខេអញ្ចឹងដល់ពេលយើងមកប្រែទាំងអស់មកគឺមានតែមានថាដោយសារគាត់នឹងគឺជាមនុស្សដែលមានទំនួលខុសត្រូវខ្ពស់អញ្ចឹងអាកានថាដានេះបើយើងប្រែទាំងណាខ្លាំងតែសម្រាប់មនុស្សយើងប្រែមានទំនួលខុសត្រូវខ្ពស់ក៏បានដែរអញ្ចឹងដោយសារគាត់ជាមនុស្សដែលមានទំនួលខុសត្រូវខ្ពស់ទោះបីជាការងារដែលដាក់ឲ្យគាត់ធ្វើនឹងលំបាកយ៉ាងណាក៏ដោយគាត់នឹងធ្វើឲ្យអស់ពីសមត្ថភាពនៅការងារនោះតោះនេះបងប្អូនអូខេអញ្ចឹងវិជ្ជាករបស់យើងនៅថ្ងៃនេះគឺមានប៉ុណ្ណឹងដែលសំរងនិយាយអំពីទម្រង់ AOD ទោះបីជាយ៉ាងណាក៏ដោយតោះនេះបងប្អូនអញ្ចឹងយើងគ្រាន់តែចាំអំពីទម្រង់ប្រើវាប្រើជាមួយនាមវាមិនគេសំវាមិននោះបងប្អូនប្រកាសជាអាចធ្វើលំបាកបានដែរតោះនេះបងប្អូនโอเคยังมีเรื่องมาจับทำนังหายมีเรื่องมันตัวเยอะหนังจุกเนียนในมุนป๊อปอีในขนมบิดที่บุญมือเนียโอเคยังเอาคนจะมีเรื่องจุกเนียนในบิดคล้าย